ఆంధ్రప్రదేశ్ శాసనసభ 4వ రోజు సమావేశాల ప్రారంభానికి ముందు టీడీపీ అధినేత ఆ పార్టీ ఎమ్మెల్యేలు ప్లకార్డులతో వెళ్తుండగా వారిని సెక్యూరిటీ సిబ్బంది అడ్డుకున్నారు. తాము అసెంబ్లీకి వెళ్లడం లేదని, తమ కార్యాలయానికి వెళ్తున్నామని చెప్పినా వారు వినలేదు. సెక్యూరిటీ తీరును తీవ్రంగా నిరసించిన చంద్రబాబు ఎమ్మెల్యేలు అసెంబ్లీ ముందు బైఠాయించారు. రాష్ట్రంలో సైకో పాలన కొనసాగుతోందని చంద్రబాబు మండిపడ్డారు. ప్రభుత్వ తీరుపై విమర్శలు గుప్పించిన ఆయన మహిళా ఎమ్మెల్యేలు, ఎమ్మెల్సీలతో కూడా తిట్టిస్తున్నారని ఆగ్రహం వ్యక్తం చేశారు.